วันนี้จะพาไปเที่ยวสะพานขาวกันนะว้าวเมียตั้งงบให้200 บาทเดี๋ยวไปดูกันว่าเราจะใช้ได้หมดไหม200 กว่าบาทโอเคกินอีก100เดี๋ยวแวะเติมน้ำมันก่อนE20 100ฮะโอเคนะฮะน้องๆเติมน้ำมันไป100 บาทขึ้นมา3 ขีดระยะทางจากที่ผมได้ศึกษาไว้ประมาณ37 กิโลขาไปนะครับประมาณ37 กิโลไปกลับก็ประมาณ70 โลน้ำมัน100ก็คงจะพอนะครับเราจะขับแบบชิวๆไปโอเคเดินทางHow careless we be. All day and all night we'd stay up, it felt so right. We were so young, we were so dumb. We would get drunk and then hook up. We were okay, we were alright. Staying awake till the sunrise. We were in love, couldn't stop us. Like a good drug, never enough. We'd hook up in my car, driving so far. Play your guitar, you'd show me your art. Let down our guards, think with our hearts. Stare at the stars, we were never apart. Drinking too young, way too much fun. Out in the sun, hoping when it's gone. Took you to prom, dance to our song. Dance all night long till the lights come on. Now I remember everything and how careless we could be, and how careless we could be, and how careless we could be.พอดีร้านกาแฟเขาเปิดพอดีก็เลยแวะถามเขาบอ
บอกว่าเลี้ยวซ้ายแยกข้างหน้าเดี๋ยวหาแยกก่อนนะฮะเลี้ยวซ้ายตรงแยกข้างหน้าอ๋อนี่ไงป้ายบอกเนี่ยสะพานขาวทาชมพูนะฮะมีป้ายบอกไปเลี้ยวซ้ายเข้าเลยครับเช็คตรงไหนวะก็ตรงแยกตรงนี้นะครับนี่ครับทางไปสะพานขาวทาชมพูเดี๋ยวเราไปดูกันนะครับน้องๆว่าเราแบบชิวๆครับและถ่ายคลิปถ่ายวิดีโอไปด้วย Late nights, long fights, it felt right, we were alive. We would go out, we were so loud, we were so proud, we had no doubts. Weekends and weekdays, we'd spend our own way. We were careless, we were fearless, we were reckless, time was precious. We loved to waste time, whiskey and wine, drinking all night, asleep by your side. Finally alive, we would just drive, never arrive. Our journey was live, staying out late, testing our fate, running away. We live for today, young and so bold, never get old. Screw what we're told, we can't be controlled. Now I remember everything and how careless we could be, and how careless we could be, and how careless we could be. How careless we could be. It's too late now, I remember you and me, and how careless we could be. ครับสะพานขาวทาชมพู200 เมตรเรามาถึงแล้วตรงนี้นะสะพานขาวถึงแล้วนะหาร้านกาแฟที่เขารีวิวกันก่อนว่าอยู่ตรงไหน
เงียบมากไปหาที่จอดรถก่อนร้านกาแฟตรงนี้อ๋อร้านกาแฟอยู่ตรงนู้นจะเข้าไปยังไงวะหาร้านกาแฟก่อนร้านที่เขามาถ่ายรูปกันร้านไหนวะร้านนี้ไม่ใช่น่าจะร้านโน้นนะฮะแต่มันเข้าทางไหนฮะแต่เหมือนว่าร้านจะปิดหรือเปล่าวันนี้นี่นะฮะสะพานขาวมาจนได้เราเหมือนร้านจะปิดหรือเปล่าน้องไหนก็มานะฮะถ่ายรูปกันหน่อยหามุมมันตรงนี้ตั้งย้อนแสงก่อนสวยร้อนฮะเดี๋ยวมาถ่ายกันต่อนะฮะขอพักไว้ก่อนไฟมาแล้วรถไฟจนเลยโอ้ขับอย่างไวเลยไปเลยบอยเจอกันหน้าปากซอยโอเคครับสำหรับวันนี้ขอลาไปก่อนฝากกดไลค์กดSubcribeให้ช่องเราด้วยนะครับเพื่อเป็นกำลังใจในคลิปต่อๆไปบ๊ายบายครับผม